ও সুমন, তুই বিয়ে গরি ফেলা না। কে, তুই ইতার লাই বিয়ে কি ইতার লাই তুই বাজি লইস দে না? তুই তোর বড় ভাই না ছোড ভাই? কেউরে ন দেখাই ন দিস। অনে অনে লাতিয়া ইতারে ফিডি অইলেও ফজরর আগে হাম গরাই দিবো। তো বিয়ে, সুমনর বিয়ার লাই তোরা যেত্তে রেডি অইয়স, তো ফারাত্তুন তোরা বাছি লসু না। খুবই ঠিক গরিয়েরে লাইন গরিবি গরগসু না। তো তোরা তো ঘটকালির দায়িত্ব ইন আঁরে দি ফেলাইয়স। তুই ইয়ান দোয়াত ন লেখস। বিয়া ন গইল্লে খাই ফেলাবি হর দে না। আচ্ছা যাক, তোরার গান শেষ অইয়ে পারবো। এত হষ্ট গরিয়েরে, এ বুড়তি কালে বয়স গেইয়ে গই দে এইল্লা এক্কান টাইমত সৈয়দ মোহাম্মদ তাহের শাহ মাদ্দাজিল্লুহুল আলী এ বুড়তি কালো বাংলার জমিনত আই, এ আশেক অলর ইমান তাজা গরিবার লাই দেখা গইত্তো আইয়ে গই দে। ঠিক নে? ইমান তাজা গরিবার লাই আইস্যে দে। নইলে তেঁরার হনো দরকার নাই তো। এডে রাজার হালত আজীবন থাইত্তারতো। শুধু আঁরার ইমান রক্ষা গরিবার লাই এই হডে লেংকুম আফ্রিকা ফইয্যন্ত, আফ্রিকা ফইয্যন্ত দাদা হুজুর সৈয়দ আহমদ শেরকোটি গেইয়ে দে। মসজিদও তৈয়ার অইয়ে, বর্মাত তৈয়ার অইয়ে, এ শুধু আঁর নুরুন নবীর ইসলাম এগুন জিন্দা রাইবার লাই। পাকিস্তান পেশোয়ারত্তুন লেংকুমত গেইয়ে হুজুর কেবলা দাদা হুজুর সৈয়দ আহমদ শেরকোটি রহমতুল্লাহ আলাইহি। লেংকুমত্তুন বাংলার জবিনত আইস্যে, বাংলার জবিনত্তুন চট্টলার জবিনত, বাঁশখালী অমুক এক্কান জাগাত, মতান্তর নাম, হতা বুইজ্জো না? এক্কান জাগাত দাদা হুজুরর একজনর বাড়িত লাইক্কে, আওলাদে রসুল, বানিয়ে জামিয়া, এত নাম আঁই। দাদা হুজুর হদ্দে লেংকুমত্তুন আইস্যি, তোঁয়াই বাঁশখালীত আঁরে আইন্নো। আইন্নো যে তাঁই ঘরত বই থাইবার লাই ন আই, আঁই আইস্যি দে হাজে। মদিনার রসুল আঁরে হাম দিয়ে। রসুলে পাক আমাকে কাজ দিয়েছেন। আগে এক্কান মজলিস গরো। কি গরো? মাহফিল। তো মাহফিলত যেত্তে দাদা হুজুর সৈয়দ আহমদ শেরকোটি রহমতুল্লাহ আলাইহি, إن الله وملائكته يصلون، يا أيها الذين آمنوا صلوا عليه وسلموا। দাড়ি আছে, টুপি আছে, ফাগড়ি আছে, মিসওয়াক আছে। বেগ্গুন বলে হুজুরর মিক্কা চাইল অইয়ে, উগ্গা দরুদ শরীফ ন ফরের। দাদা হুজুর হদ্দে রে, এগুন তো দাড়ি টুপি বেগ্গুন আছে, ভিতরে তো খাই ফেলাইয়ে। ভিতরর ইমান তো খাই ফেলাইয়ে, এগুনর লাই জামিও লাইবো, খানেকাও লাইবো, জুলুসও লাইবো, দাওয়াতে খাইরও লাইবো, মদিনার রাস্তা ধরাইবার লাই এই জিনিস ছাড়া আর হনো গতি নাই। উচ্চ স্বরে হ। তারফরে জামিয়া ঠিক গরেদ্দে, এ জামিয়া ইয়ান বানাদ্দে, ইয়ান জামিয়া বানাইয়ে দে ন, ইয়ান উগ্গা মদিনার বাত্তি লাগাই দিয়ে দে। এ বাত্তিত্তুন গোডা বাংলার জবিন আলোকিত অদ্দে। ঘরে ঘরে ইসলাম অল ফোঁছাই দিয়ে দে। গৌসুল আজম মাইজভান্ডারী রদিয়াল্লাহ, ইবা একজন আল্লার অলি ন, ইবা হাজার হাজার লাখ লাখ আল্লার অলি বানা দে। ঠিক না? মস্কারি গরদ্দে না, অলি আল্লাহ অল ইসলাম দেখাই দে। তোরা হন্ডে কি ইসলাম দেখাদ্দে? কি ইসলাম তোরাত্তে? খাইতে শুয়রর গোস্ত ফইয্যন্ত খাই ফেলার। খাইতে শুয়রর গোস্ত ফইয্যন্ত। এনে মসজিদত আতিক্কা উগ্গা হুজুর লাইক্কা দে এরি। ফারার মাইয়াফুয়া অলে, মরতফুয়া অলে বেগ্গুনে হদ্দে, আঁরার মসজিদত উগ্গা নয়া হুজুর লাগা গেইয়ে। ফুয়া উগ্গা হদ্দে হুজুর লাইক্কে ঠিক আছে, হদ্দে ইবা সাপ্তা ন যাইতে তিনবার মাথা আঁচাই ফেলা। এইসো। হুজুর লাইক্কে ঠিক আছে, কিন্তু সাপ্তা ন যাইতে তিনবার মাথা কি রে? ওমার মা। অয় নে, হদ্দে অয়। কেরাত টেরাত টান বড় সুন্দর, এইসো হ। কেরাতে টান টান বড় সুন্দর। কিন্তু মাথার উদ্দে অত্যাচার চলের। চুল উডিলে যেন খোদার গজব নাজিল অইবো। এই ডাব্বা মালাই বলে ফানিত আতিক্কে ডুফাই লাইলে মানুষ উরে দেইবো দুগ্গা নারিকল বাঁশের। কতর মুসিবত। ফারার মানুষে যাইয়েরে, বাল মানুষ, এনে মানুষ। হুজুর, অনর আঁডা চলা, কেরাত টেরাত বড় লু ফাতার গইয়ে। তই, আঁর মা মরি গেইয়ে গই, তো কিত্তাম? আঁর মা মরি গেইয়ে গই, 4 দিনর দিন উগ্গা গরু জরাইত ফাইরগুম না। ওমা বেদাত ন না! বড় বেদাত। ইতে আল চাষ গরেদে মানুষ, ইতে আগরি লইয়ে কি বেদাত হর। হানাত্তুন বড় ফজিলত আর কিছু নাই। রসুল পাকে হদ্দে, সাহাবিয়ে প্রশ্ন গরেদ্দে, "আফজালুল আমাল? ইয়া রাসূলুল্লাহ, ভালো আমল কি?" আঁর নবী হদ্দে, "তুতিমুত তোয়াম।" তুতিমুত তোয়াম। তোঁয়ারা হাবো গই, হানা ফেডত ফরিলে দোয়া খুজা ন ফরে, অটো। ন মাতর দে। দোয়া খুজা ন ফরে, বেঈমান অইলে, নাফরমান অইলে ইতে গইত্তো ন দে। কিন্তু ফেড শান্তি অইছে, হঅ না, ঠিক নে? বিয়ে শাদিত গালাগালি গরে দে, ভাত্তুন হাই, ফদ্দাত আত্তান ফুছি হদ্দে, ফুতে উন হানা লাইন দে দে। অইছে, মার বইনরে দেদ্দে গাইল হাইয়েরে। এইল্লা বউত নিমক হারামও আছে। শুকুর গর, হাইয়েরে শুকুর গরিবি দে। হা, হুজুরে টান মারি শুরু গরি দিল। মাথা আঁচাইন্যা হুজুর, টান-টুন বউত ঠিক আছিল। ইতারা ঠাইর গিয়ে দে আসমানত্তুন উগ্গা কেঁচা ফেরেস্তা লাইম্মে বুলি। কিন্তু ইবা যে ভিতরে দুয়া শতানি থাই গিয়ে গই। ফারার মানুষে বুঝি ন ফারে, টান দেখি ফইল্লা দিন লু ফাতার গইয়ে। কিন্তু ইবা আস্তে আস্তে ইবার রূপ যেত্তে বার অর, তহন আঁরা হইত ফারি ইবা আসল না নকল, ঠিক না? ও মা, ইবা দেদ্দে, তারফরে শুক্রবারর দিন বুঝাই দেদ্দে, 4 দিনে বেদাত, চালিশা বেদাত, ওরস বেদাত, ফাতিয়া বেদাত, জানাজার ফরে মুনাজাত বেদাত, সম্মিলিত মুনাজাত বেদাত, সালাতু সালাম বেদাত, জুলুস ন গইজ্জো, মাজারত ন যাইয়ো, ওরসত ন যাইয়ো। বেগ্গুন বেদাত। আর উগ্গা হদ্দে, "হুজুর, বেক বেদাত না?" হদ্দে, "অয়।" "তো দাঁত কিচ্ছু নাই?" হদ্দে, "মাথা আঁচাই ফেলা গই।" বুঝছো? এব্বারে বেগ্গুন বেদাত। শুধু মাথায় বিয়ে। কেরে গাইল দিন্নে? এই অভ্যাস আঁত্তে নাই। যিয়ান ফুছার লই ফেলা, হুজুর জুলুসত যাইয়ুম না, আমার মানে এত বড় বেদাত। মাজারত ইবা কি আবার? ওরে বেদাত হইয়ে দে না, 4 দিনে বেদাত হইলো, চালিশে বেদাত হইলো। এহন তোঁয়ার বাফের, আঁর বাফের, উগ্গা মরি গিয়ে দে, উগ্গা মইষ চরাইলাম, মইষ চরাই, বড় উগ্গা গরু চরাই। এহন বাতেলর মাদ্রাসাত যাইয়েরে হঅ গই, আজিয়া ফলনার মার কুলহানি চলে, 4 দিনে চলে, তোঁয়ারা উজুর উদ্দো ফোয়ালরে দঅত দিয়ে। মারে মা, লেলগাড়ি দুঁরে ফান। এইল্লা গরি ও ভাই আইয়েরে, বেদাত হইয়ে দিতে হাইয়েরে, ডেক উল্ডে দি লইয়েরে, এক্কেবারে ডেগত্তুন ফেডত যেত্তে গেইয়ে গই, ডাইরেক্ট ফোয়া বেগ্গুন লই বেডত গেইয়ে গই ও ভাই। বেদাত হই দি ইবা হাইয়েরে গেঁডিরে এত্তর গরি মাইকত হত্তর হঅর বেদাত হদ্দে, বেগ্গুন আঁরার জিনিস হাইয়েরে, সুন্নি অলর হানা হাই গেঁডিরে এত্তর গরি আজিয়া বেদাত হদ্দে, ঠিক কি না? ইন্নাল মুনাফিকিনা লাকাযিবুন, মুনাফেক অল মিথ্যুক। ঠিক নে? আঁরারে ডাকেদ্দে মাজার ফুজারি। ফুজো আঁরা গইল্লাম দে না তারা গইল্লো দে? হবুক এদুয়া ফন্না আঁইও ফাইত্তাম না, গিতে ইবা কলকলাই ফরের, বেডিয়াইনে উলু দের। মলই দে গীতা ফরের, মা জননী 10 হাত ইবা তো থিগাইলে অইয়ে। ইবা হদ্দে তুই ফরনত থাক। ইবা ইতে মলই তো হদ্দে ইবা নমস্কার। ইবা হদ্দে এগুন কি দরকার, তোরে ডাইক্কে কেনে? বুঝছো? আঁরার ফুজা চলে, তোরে মলইরে ডাইক্কে কেনে? বুঝছো? এন ফরা ফরদ্দে ভাই। উইতারা উলু দি বড় ন অইদ্দে। সিজদা মারের, সালামও গরের। হদ্দুর নি সালামি যাইত্তারে। এক্কান চেয়ারর লাই বুলি চিন্তা গরো গই। ঠিক নে? ফাতলে গোস্সা অইয়ে। আহা, আফসুস। বড় বদনসিব আঁরা। ইয়াল্লাই আঁর নবীয়ে হদ্দে, কাফের মুশরিক আঁরে যে ক্ষতি ন গরে, ইয়াত্তুন বেশি ক্ষতি গরি গিয়ে দে মুনাফেক মুসলমান অলে। নুরুন নবীয়ে হদ্দে, কাফের মুশরিক আঁরে যে ক্ষতি ন গরে, ইয়াত্তুন বেশি ক্ষতি গরি গিয়ে দে এ মুনাফেক মুসলমান অলে। কিরে ভাই, গোস্সা অইয়ো না? বউত জনে মনে মনে ভাবে, হুজুরে নমাজর হতা আনা কইবো। হ লাখ রাকাত নমাজ ফরিও ভাই, বাঁশ গলাইয়েরে ফিছদি জাহান্নামত দি ফেলাই দে। বুঝছো? তুই আইজো খবর ন লস, আঁত্তে না ফুছার লবি। কোয়ালি ইয়ান ডাইরেক্ট আঁরার দিয়াঙ্গের ফাআরর মতো এত্ত অরে গিয়ে গই। এদুয়া ঠিলে সইদা মারি কি দে। গলাইয়েরে দি ফেলাই দে দোজখত। কিরে, দুয়া নামাজ ফরি কি দোজখত কাটাই লর? হদে ঠেলির দে হইতে নি, মদিনার রসুলুল্লাহ তোর লগে হনো কানেকশন ন আছিল, তুই অন বেশ ধরি গেছ দে। কি ধরি গেছ দে? বেশ ধরি গেছ দে ভাই। আঁরার নঈমী সাব হুজুর, জালাল সাব হুজুর, হাশেমী সাব হুজুর, ইমাম শেরে বাংলা রহমতুল্লাহ আলাই, আজীবন নামাজ ফইরগে, দাগ ফইরগে না? হইছে, ইতারা কি নামাজ ন ফরে দে না? ফইরগে, তোর গইলে গোড়া ঠিলা অই যাইতো কইয়ে না? ডাইরেক্ট রেলগাড়ি যাইত ফারিবো দে। ট্রাক ফইয্যন্ত চাক্কা লোড লই ফেলাইত ফারিবি। হইছে কন নি? কি আঁরার ইমাম অলে কি নামাজ ন ফরে দে না? বিরক্তি লার না? আজীবন যুদ্ধ গরি গেইয়ে দে ইমাম শেরে বাংলা রহমতুল্লাহ আলাই। একজন যুদ্ধ গরি গেইয়ে দে। মলই অকল ইতারার গো এলমা কালামে হনো মিক্কা কম ন। আইয়েরে বাজাই দের দে উদুদি। ইতারার গো হনো এলমে কালামে কম ন, কিন্তু ভিতরে নুরুন নবী নাই দেরি। এডে ইতারান্ডে আজিয়া মাহফিল ফরান্দে, ফ্যান্ডল ঠেকাইয়ে, স্টেজ ঠেকাইয়ে, বাতি টাতি লাগাইয়ে, কি সুন্দর লাগের দে ন? বাতি জ্বলের না? এক্কা বড় গরি কও না। জ্বলের। আঁরার তো দাড়ি, টুপি, ফাগড়ি, মিসওয়াক, বেগ্গুন আঁরা, এগুন বেগ্গুন লাগাই নে? লাগাই। আচ্ছা, মেইন লাইন্নান যেত্তে তার কারণে তার খুলি দিবো। আঁধার না? এক্কা বড় গরি কও না। তইলে নুরুন নবীরে যেত্তে ভিতরত্তুন হাডি দিবে, আর দাড়ি ন জ্বলের, নামাজ ন জ্বলের, হজ্জখান ন জ্বলের। নুরুন নবীরে যেত্তে ফেলাই দিয়ো, বেগ্গুন কি অই গিয়ে গই? আঁধার অই গিয়ে, কও না। আঁধার অই গিয়ে গই। আর দাড়িয়ে কাম ন দের। এইছে কন নি? ঠিক নে? দাড়ির নাম যদি এক লম্বর ইমানদার অইতো, তইলে ফইল্লার ইমানদার ইবা রবীন্দ্রনাথ ঠাকুর। ইছে ক। ইয়াত্তুন বেশি পাওয়ারি দাড়ি, দাড়ি আর ফাগড়িয়ে খুব মজবুত। ইবা অইলদে নরেন্দ্র মোদী। ফাগড়ি বাদ নাই, দাড়ি তো আছে দে আছে, পাঞ্জাবিও ক্লিয়ার। এইছে কন নি? তইলে ইতার কুন্দি কম আছে না? ইতার পাঞ্জাবিও দে ক্লিয়ার, দাড়িও আছে, ফাগড়িও আছে। তই সইদ মারে দে। মাঝে মাঝে যিন্দি মসজিদ ফাইলেও মারের, মন্দির ফাইলেও মারের। ইতো সইদে বাদ নাই তো। رہ گئی رسمِ اذاں روہِ بلا ری نہ رہی۔ বেলালর ডইক্কা আজান আছে দে, কিন্তু বেলালর মহব্বত ইয়ান নাই। বড় দুঃখ। তুই আল্লাহ ভাই, আশেকে রসুল বনো। পৃথিবীত এ পর্যন্ত কেউ ন কদে ওয়াইস করনী রদিয়াল্লাহর এবাদতর ফার ফরিগে, হোয়ালর টিলা ফরিগে, ইয়ান ন ক। হযরতে ওয়াইসুল করনী রদিয়াল্লাহ জানত্তুন বেশি নুরুন নবীরে ভালোবাসতো। ইয়ান কইয়ে দে। ঠিক নে? শুধু ভালোবাসতো দে ন। হনোদিন face to face Nurun নবীর লই দেখা ন অয়। রসুলে পাকে দুনিয়াত্তুন পর্দা মোবারক, রওজা মোবারকত যাইবার আগদি সিদ্দিক আকবররে ধরিয়েরে কদ্দে, না, হযরত উমর রদিয়াল্লাহু তাআলা আনহু এবং হযরত আলীরে ধরিয়েরে কদ্দে, "ও উমর, আয় আলী, ধরো, আঁই নুরুন নবীর জুব্বা মোবারক ইবা ল। লইয়েরে ওই করন শহরত ওয়াইসুল করনীর আতে আতে দি আইস্যো। দিবা তো দিবা, من لقيه منكم فليستغفر له। জুব্বাও দিবা, আর গুনাগার উম্মতর গুনাহ মাফ চাই লইবা।" হা হা। ফারুক আজম কদ্দে জিন্দেগি দি ফেলাই, শয়নে স্বপনে ঘুমে চেতনে রসুলর পিছুদি যান্দি, জুব্বা মোবারক আঁরে দি ফেলাইতো ভালা অইতো। হযরত আলী রদিয়াল্লাহু কদ্দে আঁরে দিলে গম অইতো। সিদ্দিকে আকবর রদিয়াল্লাহু তাআলা কদ্দে আঁরে দিলে ভালা অইতো। কে জুব্বা মুবারক ইবার ভিতর কি আছিল? ইবার ভিতর কি আছিল ইয়ান ন। ইয়াল্লাই কিল্লাই জুব্বা মুবারক ইবাল্লাই ফাগল অইয়ে? মা আয়েশা সিদ্দিকা রদিয়াল্লাহু তাআলা আনহা কদ্দে, রসুলে পাকে জুব্বা মুবারক ইবা একদিন আঁই ফরগি। ইবা আঁই ফরি দেই দে, গোডা কুল কায়নাতত হডে কি আছে আঁই বেগ্গুন চোগে দেইক্যি। মা ফাতেমা রদিয়াল্লাহু তাআলা আনহা বর্ণনা দেদ্দে, আব্বা রসুলর একদিন ফরগি, দেইদ্দে আল্লাহর হন জান্নাতত আঁর রসুল থাইবো, আঁর বাপ থাইবো, আঁই মা ফাতেমা থাকবো, আমার ছেলে হাসান হোসাইন থাকবে, আমি সেই জান্নাতটা নিজের চোখে দেখেছি। তইলে ইবা সাধারণ হনো জুব্বা মোবারক ন আছিল, ফাগল অই গিয়ে দে সাহাবি অল জুব্বা মোবারক ইবাল্লাই। ইবা দি ফেলাদ্দে কারে? عاشق ان کا ایسا بنو، عاشق ان کا ایسا بنو، جیسے حضرت ویس کرنی۔ করনী বনে, জৈসে হযরত ওয়াইস করনী বনে, পেয়ারে নবী এক দাঁত উপর। সুবহানাল্লাহ। ওহুদর যুদ্ধত নুরুন নবীর উগ্গা দন্দান মোবারক শহীদ অইয়্যে, ইবা বাতাসত্তু খবর ফাইয়্যে বিলে হদ্দে। করন শহরত ওয়াইসুল করনী। নুরুন নবীর উগ্গা দন্দান মোবারক কি অইয়্যে? হঁত্তে? ওহুদর। পেয়ারে নবী এক দাঁত উপর, وہ 32 ঘরানা ভুল گئے، آہا بھول گئے، عشق نبی دل میں، عشق نبی دل میں، کیا رسول خدا کو بھول گئے، آہا بھول گئے، صلاۃ یا۔ ফানা ন, ন বা ফানা, ফানা। হই ফেলাই দে না। ইবা হদ্দে নুরুন নবীর উগ্গা দন্দান মোবারক শহীদ অইয়্যে হদ্দে। ইবা হইবা অইয়্যে ইয়ান তো হই ন ফারে। ইবা না ইবা, ইবা না ইবা, ইবা না ইবা। এশকের জোর যেত্তে আই যাইবো গই, এশকে রসুল, এত্তে শরীর কি, আসল কি, ইক্কে উজু আর খেয়াল নাই। 32 দাঁত বাইর গরি ভাঙি ফেলাই দে। বড় গরি হঅ। আরো বাড়াইত ফারিবে। আহা। দাঁত এগুন ফেলাই বলে, গাল মোবারক ফুলি গেইয়ে গই, চেহারা ফুলি গেইয়ে গই, বাইর গেইয়ে দে। কিছু খাইত ফারের না, দাঁতও নাই, কেঁচা দাঁত ভাঙি ফেলাইয়্যে। আল্লাহ সুবহানাহু ওয়া তাআলা জিবরাইলরে হদ্দে, যে করন শহরত ওয়াইসুল করনী বসবাস গরের আঁডের, এডে তো ওয়াইসুল করনীরে খাবাইয়ুম দে কিছু নাই। হদ্দে তুঁই জিবরাইলর আতে যাইয়েরে হঅ উগ্গা কলা গাছ লাগাই দঅ। কলা গাছ লাগাই দঅ। কলা ধরাই দঅ। কারণ দাঁত টান ন থাইলে এক্কান জিনিস খাইত ফারে। বড় গরি হঅ। আহা। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু, হযরত আলী রাদিয়াল্লাহু তাআলা আনহু, ওয়াইসুল করনীরে তোয়াইবাল্লাই গেইয়্যে, ওয়াইসুল করনী রাদিয়াল্লাহু তাআলা আনহুরে করন শহরত তোয়াইবাল্লাই গেইয়্যে। ইয়া রাসূলুল্লাহ, ইবা হইল্যা, ইবা সুরত কেন, ইবা কেন? আঁর নবী ফর্মুলা এক্কান ন হইয়্যে না, ইবা এইল্যা। তারা দুনুজন যাইয়েরে ফাই ফেলাইয়্যে। বেশি লম্বা ন গরি দি, বউত লম্বা ঘটনা। ফাইয়্যে। ইবা দে দেইক্যা তুনি ক্যা আঁডের। সালাম দিল। হযরত উমর রাদিয়াল্লাহু সালাম দিল। হযরত মওলা আলী শেরে খোদা সালাম দিল। দাম বাইরগে না কইম্যে? কিয়া? নুরুন নবীর তোহফা যারে দি ফেলাইয়্যে, হনদিন চোগে চোগে দেখা ন, ইবার দাম বেশি ন না? এই যে হঅর নি। অনর নাম ওয়াইস করনী নে? হদ্দে অয়। রসুল পাকে জুব্বা মোবারক অনল্লাই দিয়ে দে। তো ওয়াইসুল করনী উত্তর দে, আঁই জুব্বা কিত্তাম? জুব্বা কি করব? হযরত উমরে হঅ দিবাল্লাই, যুদ্ধ চলের দে অডে। আর ইবা হদ্দে জুব্বা কি গরিবো? ইবাল্লাই সাহাবায়ে কেরামর এডে কি চলের? ইবা হদ্দে জুব্বা কি করব? তার মানে, আঁই ওমর, আমি জুব্বা খুঁজতেছি না, আমি জুব্বাওয়ালাকে খুঁজতেছি। আঁই জুব্বা ন তোয়াইর, জুব্বাওয়ালারে তোয়াইদ্দে। হযরত উমর হদ্দে রে, ইবা তো বউত টার্গেট বড়। ইবা তো জুব্বা ন তোয়ার, জুব্বাওয়ালারে তোয়াদ্দে। তো রসুল পাকে যেত্তে দিয়ে, নুরুন নবী যেত্তে দিয়ে, লন না। হদ্দে ইবা লাহন। আত মুবারক লইয়েরে হযরত আলী রাদিয়াল্লাহু আনহুরে হদ্দে ইবা ইন্দি গাছত লাহ। হাঁদত, ওয়াইসুল করনী রাদিয়াল্লাহুর হাঁদত থইলার ভিতর উগ্গা হল্লা দেখা যার, মাথা। ফুয়াইয়া ছোড অই গেইয়ে গই, ইবা তেঁর মা। ইবারে গলাই ফেলাইয়ে দে হডে? থইলাত। হযরত উমর রাদিয়াল্লাহু জিজ্ঞেস গরে দে ইবা হন? হদ্দে ইবা আঁর মা। তুই ইবারে হাঁদত কা লই লাইক্যো? ইবা তো ফুয়াইয়া টাকরা বডি গেইয়ে গই। হদ্দে আঁই রসুল পাকর হাছে তিনবার গেইলাম, নুরুন নবীর হাছে। আঁর নবী আঁর লয় দেখা ন গরে। লাস্ট বার আঁই দেখি দে আঁর মারে আঁই এই করন শহরত লই গেলাম গই। ফাআরর হাইন্দাত খেজুর ফাতার গড়া আছিল। আইয়েরে দেইদ্দে আঁর ঘরর চতুর্দিকে আজরাইল ঘুরের। এইছো। মালাকুল মউত আঁর মার জান লইবাল্লাই। এনে তো নুরুন নবীরে ন দেখি দে এক মাথা গরম। এডে দেইদ্দে আজরাইল ঘুরেদ্দে আরেক মাথা গরম। সম্বল রসুলে পাক ন দেইলাম। মাউয়ারে উদ্দা যদি দুনিয়াত্তুন লই যায়গই, আঁই হারে লই থাইক্কুম? হদে এন দুঁরাই লই ছুড়িলাম দে। হারে? আজরাইলরে। হদে তুই মুসা নবী সোয়ার উগ্গা খাইয়্যে দে খেয়াল নাই নে? এইছো। চোখ বার গরি ফেলাই দে। আশেক অল ফানা, আশেক অলরে ফেরেস্তা অলে ডরায়। এইছো আজি কিয়ল্লা ইবা? আশেক অলরে ফেরেস্তা অলে ডরায়, ভয় করে। ইবাল্লাই মজজুব অলল্লো, আশেক অলল্লো কেউ ন মাতিবেন। হনো মজজুবরে ভালা ন কইয়ো, খারাপ ন কইয়ো, ইবার আমার উদ্দি মন্তব্য ন গরিগো। ঠিক না? মালাকুল মউতরে হদ্দে, তোঁয়ারে যেন আঁই আর ন দেখি মতো। আঁর মা ইবা আঁর রুহ, যা। মালাকুল মউত যাইবার সময় হদ্দে, ওয়াইসুল করনী, একদিন না একদিন মানুষত্তু মরা ফরিবো, তোঁয়ার মার রুহ একদিন লই যাইয়ুম। হদে কেনে লই যাবি? হদে তোঁয়াল্লা আর আঁল্লা দেখা অইতো ন, মেডির তলদি, আঁই তলাদি আইয়েরে রুহগান লইয়েরে যাইয়ুম গই। মেডির তলাদি আইয়েরে তোঁয়ার মার রুহ ইয়ান লইয়েরে যাইয়ুম গই। হদে আঁই এদিন অইতে আঁর মারে আঁই আর মাডিত ন বাজাই, লই ফেলাই দি হডে? হাঁদর ভিতর, বড় গরি হঅ। বেশি মা ভক্ত আছিল বলে, বেশি মা ভক্ত আছিল। এন আঁর নবীও কই গেইয়ে গই। বেশি মা ভক্ত। আলী রাদিয়াল্লাহু তাআলা আনহু বলতেছেন, ওয়াইসুল করনীরে, জুব্বা মোবারক তো দি ফেলাইলাম, দয়াল নবী এক্কান অনরে দায়িত্ব দিয়ে, ইয়ান কি? من لقيه منكم, তোঁয়াল্লো যদি আঁরাল্লো কি অয়, সাক্ষাৎ অয়, দেখা অয়, يستغفر لهم, আঁর রসুলর হদুয়া গুনাগার উম্মত আছে দে, এগুনর গুনা উন এক্কানা অনদ্দি মাফ চাইতো কইয়্যে। তখন আঁই হযরত ওমর নুরুন নবীরে প্রশ্ন গইর্গি, ইয়া রাসূলুল্লাহ, অনে না উম্মতর গুনা মাফ চাইবেন? ওয়াইসুল করনীরে কা দেখাই দিলেন? আঁর রসুলে হদ্দে, আঁই নবীল্লাই এন ফানা অই গেইয়্যি গই দে, এন আশেক অই গেইয়্যি গই দে, এন দেওয়ানা অই গেইয়্যি গই দে, নিজর জান কোরবান দি ফেলার দে। ওয়াইসুল করনী যদি আল্লারে ডাক মারি কয়, আল্লাহ, আসমান্নান নিচে লামাই দঅ, আল্লাহ দেরি গইত্তো নঅ, আসমান ইয়ান নিচে লামাই দিবো। একমাত্র أنت من أحببت, আমি রসুলকে জানের থেকে বেশি ভালোবাসার কারণে। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, শাহেনশাহে মদিনা, পবিত্র জশ্নে ঈদে মিলাদুন নবী। আশেকর কথা আল্লায় বেশি উনে। আশেকে রসুলর কথায় আল্লায় বেশি উনে, ইয়ান সোজা দলিল। ইয়ান সোজা দলিল। আহা। আঁরার ইন্দি কলস বাজার, খালাফলেরি, খালাফলের কলস বাজার। মৌলানা ওহিদুল্লাহ শাহ রহমতুল্লাহ আলাইহির উগ্গা মাজার আছে খালর সাইডে। ইয়ান আঁরো বাড়ি ইন্দি। কালারপোল ওহিদিয়া সিনিয়র মাদ্রাসা, এত্তে জামিও ন অয়, সোবহানিও ন অয়। ইয়ার আগে শুধু ওয়াইজদিয়া আছিল দে। 130তম। হতা বুঝিত ফারগি নে? মৌলানা ওহিদুল্লাহ শাহ রহমতুল্লাহ আলাইহির মাদ্রাসার লই লাগাইন্যা মাজার ইয়ান। তই মৌলানা ওহিদুল্লাহ শাহ রহমতুল্লাহ আলাইহি এক্কান দাওয়াতত যার, খাদেম উগ্গা লই, আরিকেল লই, কি লই? কলস বাজার ইয়ানরে ধরো দে জুর ফইরগে। কি? হ্যাঁ? হ্যাঁ, জুর ফইরগে কইতো। তে এডে গান চলের। কি চলের? লাতিয়ে গান দিয়ে। তই হুজুর যাদ্দে দাওয়াতত। হনে হবর অইয়্যে দে বড় হুজুর আইয়ের। কালাফুলের বড় হুজুর আইয়ের, হন হুন্দি যাইবো দিশা ন ফার। ইজ্জত। ইজ্জত। ঠিক নে? বউত জনে বুড়া বুড়ি হদ্দে বিয়াদবিত্তুন গেরাজির বেলা। বিয়াদবিত্তুন। হনে হুন্দি যাইবো দিশা ন ফার। এত্তে এত্তে উগ্গা মুরুব্বি চার দোয়ানত বইলে, উগ্গা ফোয়াছা ঢাকে বইস্তো না? এর ডাইরেক্ট ফোয়াছা ফাঁচ ছয় জন যাইয়েরে হদে, "মুরব্বি উডো, তোঁয়ার 10 টিক্কা খানা দিয়েরে ইতারে ফোষাইতো নু, তোঁয়ার ডেট গেইয়ে গই।" বইয়েরে ভাই, আরে বাপ রে বাপ, গোডা থালি আজাইর গরি দিয়ে। ইতে হদে হোয়ান খাইয়োস, হদে হিসাব নাই। বেগ্গুন গলই দে শুধু। বুইজ্জো? তারফরে যাঁ দিয়া ফরে, হদ্দুর বেশ তো খুঁজিত ন ফারে, ইতারও ফোয়ানা মেডিত খাই ফেলাইবো। বুইজ্জো? এদ্দুর ঠান্ডা গরি দিয়া ভাই। ভুলর না হনো? চট্টগ্রাম ইউনিভার্সিটির ভাতর দোয়ান অল, লৌড়ে লৌড়ে দিয়ে দে, ইতারা হদে হুজুর জোর গরি টিঁয়া খুঁজিত ন ফারি দে, দে দে ভাতর লগে আঁরেও সিদ্ধ গরি ফেলাইবো, ডেকচিত দিয়েরে। হন মুসিবতত। হইল্লা অবস্থা অই গেইয়ে গই আঁরার দেশত। চিন্তা গরন। তোরা আঁর বিরুদ্ধে হতা হদ্দে না রে? তো তুই কি উনিবি দে না? ছেড়ি দিয়ে দে না? সমন্বয়ক না? খবরদার। চাইছো ভাই। হুজুর একটা, হ্যাঁ? এটা ফড়ে, লেখা শুদ্ধ নয়। হুজুর এটা ফড়ে বলেন সবাইকে। ইটা কি? অসুমন বিয়ে গরি ফেলা না। আর হদিন? সুমনের, বেটা, এন লেখা লেইখ্যস দে। হ্যাঁ? ইয়ান হইদ্দে, ও সুমন, তুই বিয়ে গরি ফেলা না। কে তুই ইতার লাই বিয়ে কি ইতার লাই তুই বাজি লইস দে না? তুই তোর বড় ভাই না ছোড ভাই? কেয়ার না দেখাই ন দিস। ও না অনে লাতিয়া ইতারে ফিডি অইলে ফজরর আগে হাম গরাই দিবো। তো বিয়ে, সুমনর বিয়ার লাই তোরা যেত্তে রেডি অইয়স, তো ফারাত্তুন তোরা বাঁচি লস না। খুবে ঠিক গরিয়েরে লাইন গরিবি ঘর গছু না। তো তোরা তো ঘটকালির দায়িত্ব ইন আঁরে দি ফেলাইয়স। তুই ইয়ান দোয়াত ন লেখস। বিয়া ন গইল্লে খাই ফেলাবি হর দে না। আচ্ছা যাক, তোরার গান শেষ অইয়ে ফরবো। অনরা হনো বিরক্তি লাগার নি? না, না, টাইম তো কম ন অয়। বউত টাইম অই গেইয়ে, তে হদ্দে 10টা বাজের। গরিবরে ফানিত হইল্লা ভিজাইস দে। টাইম ফইয্যন্ত আঁরাই ফেলাইস দে। তইলে আঁই কি হই, ওয়াইসুল করনী রাদিয়াল্লাহু তাআলা আনহু, ন মাইত্তো, ইন গভীর ওয়াজ। মা হডে? হাঁদর উদ্দি। আহা। মা বড় ডঁর জিনিস, বাপ বড় ডঁর জিনিস। ফেসবুক টিকিন ন ফারির, ফেসবুক চাইন ন ফারির রে ভাই। বাফরে ফিডেদ্দে, মারে মারেদ্দে ফোয়ায়ে। ওরে তোর আত ধরি আঁডাই দে ন না, মুখর বুলি ন ফুডে, তোর বুলি ফুডাই দে ন না। তুই কেনে এইল্লা বউঅর হতা ধরি নিজে মারে মারদ্দে, বাফরে মারদ্দে, লাডি দি মারদ্দে, ফিডর উদ্দি উডি মারদ্দে, চোগে দেখিন্নে। আফসুস, যেদু এবাদত গরিবি গর, 200-400 বার যুদি অছ গরি আইয়স, তোর হনো এবাদত আল্লার দরবারে কবুল হবে না। যতক্ষণ মা বাফে মাফ ন গরে, এতন ফোয়াইবার এবাদত। বড় গরি হ। দয়াল নবী হদ্দে, "وإن ظلمه، وإن ظلمه، وإن ظلمه।" হবার হইলাম। আঁর নবী হদ্দে, মা বাফ যুদি ছেলে মেয়ের উপর জুলুমও করে, বুঝে করুক, না বুঝে করুক, মা বাফ যুদি ছেলে মেয়ের উদ্দি জুলুমও করে, তবুও মা বাফকে বড় কথা বলার কোনো সুযোগ নাই। ولا تنهرهما, তোমরা মা বাপকে বড় কথা বলিও না, কারণ এই মা বাপ তোমাদেরকে রক্ত চুষে চুষে তোমাদেরকে বড় করেছে, হাত ধরে ধরে বড় করেছে, এই জিরোর থেকে হিরো বানাইলো। মা বাপকে বড় কথা বলার কোনো সুযোগ নাই। এমনকি মা বাফে জাগার ভাগ ন দিল, তো মা বাফরে বড় কথা হইতে ন। জাগার ভাগ ন দিল বড় কথা হইতে ন। হদে কিয়া? হদে মা বাফের দুধের এক ফোঁড়া দুধের উগ্গা ঋণ কেয়ামত ফইয্যন্ত হনো ফোয়া শোধ গরিত ন। ঠিক নে? ইয়াল্লাই তো বউ লইলে গুরর। এনে ঠিক গর দে না। বউয়ে ফেঁত গরি হাঁদিলে তুই তো সাঁত গরি আত বড়ি ফেলাইয়ো। লল্লইস্যে বউ ফাইয়্যে, বাংলা কদুর ফালার না। বেড়া গেইছ গই। বউ কেনে হাঁদিল। মারে বড় কথা এত অতর হঅর দে। গালত বাজের না? ইতে হদ্দে হুজুর বউরেও বড় কথা কইত ফারি নে? হদ্দে কিয়া? হদ্দে 20 লাখ টিয়া হামিন। ভাত খাইতো বইলে ঝাঁডা লই বইতে আদে। মানুষ যেদ্দুর হামিন দিবে দে এদ্দুর। তোরা বিয়া শাদি ক্লিয়ার গর দে না রে। ইক্কু উজু খিয়াল গর। আজিয়ার মাহফিল ধইন্য, আজিয়ার মাহফিল কবুল। আঁই জাহাঙ্গীর হুজুরল্লাই এক্কানা দোয়া গরিবো। শত্রু বাড়ি গেইয়ে গই। আল্লায় যেন ফথে ঘাটে জান মাল যেন হেফাজত অয়। আঁরা বাঁচি থাইলে অনরার ইমান বাঁচি থাইবো দে। মিডে কথা কইন্যা হুজুর বউত আছে, কিন্তু এইল্লা কথা কইন্যা হুজুর নাই। কঅ না? মিডে কথা কইন্যা হুজুর বউত, উন্দর ইমান নাচুই ফানি কইয়েরে এইল্লা বউত, 30-35 মিনিট ওয়াজ গরি যাইতগই ফারিবো, কিন্তু আঁরা ন ফারির, ইয়া 2 ঘন্টা ফার অই গিয়ে। তই দোয়া গরিগন, আল্লায় আঁরা বেগ্গুনর যেন জানমাল হেফাজত গরে। আঁরাল্লাই বেশি দোয়া গরিবেন। আঁরার দুশমন বেশি। ইয়ান অনরার কাছে ধন দৌলত তোয়াইদ্দে ন, দোয়া তোয়াইদ্দে। উগ্গুয়া মেশিন আনিয়েরে ফেলাইলে আইলে, ইবা চলাইন্না ন তাইলে ইবা শেষ। ঠিক নে? ঠিক মানুষ অলরও মদিনার রসুলর খুশবু গলাই ন দিলে, সাহাবায়ে কেরামর খুশবু গলাই ন দিলে, আলে রসুলর খুশবু গলাই ন দিলে, কোরআন হাদিস দি, অলি আল্লার খুশবু গলাইন্না মানুষ যুদি ন থাকে, মানুষর ইমান এগুন মরি যাইবো গই। নইলে অইন্য ব্যক্তি আইয়েরে ইমানরে মারি ফেলাইবো। ঠিক না? এত কষ্ট গরিয়েরে, এ বুড়াতি কালে, বয়স গেইয়ে গই দে এইল্লা এক্কান টাইমত, সৈয়দ মোহাম্মদ তাহের শাহ মাদ্দাজিল্লুহুল আলী, এ বুড়াতি কালো বাংলার জমিনত আই, এ আশেক অলর ইমান তাজা গরিবাল্লাই দেখা গইত্তো আইয়ে গই দে। ঠিক নে? ইমান তাজা গরিবাল্লাই আইস্যে দে। নইলে তেঁরার হনো দরকার নাই তো। এডে রাজার হালত আজীবন থাইত্তারে তো। শুধু আঁরার ইমান রক্ষা গরিবাল্লাই এই হডে লেংকুম আফ্রিকা ফইয্যন্ত, আফ্রিকা ফইয্যন্ত দাদা হুজুর সৈয়দ আহমদ শেরকোটি গেইয়ে দে। মসজিদও তৈয়ার অইয়ে, বর্মাতও তৈয়ার অইয়ে, এ শুধু আঁর নুরুন নবীর ইসলাম এগুন জিন্দা রাইবাল্লাই। দোয়ার দরকার আছে না? দোয়া গরিবেন তো ভাই, জানমাল যেন হেফাজত অয়। আজি মিলাদ ফরাইন্যা ভাগ্যবান, যথেষ্ট মানুষ অই গেইয়ে গই। এ দুয়া মানুষ কিয়ান ন গরি, ফদ্দা ফইয্যন্ত তুলি দিয়া ফরিগিয়ে। এহন ভাতর ডেকচি এলা কেন গরের হইত ফাইত্তাম ন। অনে দিবার টাইমত হইত ফাইত্তাম, তে হদ্দুর লই গেলে আঁরার হদ্দুর দের। তইলে এক্কানা গরি আঁর নুরুন নবীরে সালাম দও। ইয়া নবী।